వందే శంభుముమాపతిం సురగురుం వందే జగత్కారణం వందే పన్నగభూషణం మృగతరం వందే పశూనాం పతిం వందే సూర్య శశాంక వహ్నినయనం వందే ముకుంద ప్రియం వందే భక్తజనాశ్రయం చ వరదం వందే శివం శంకరం. ఈరోజు సోమవారం అనగానే మనందరికి కూడా గుర్తుకు వచ్చేటువంటి దైవం సాక్షాత్తు పరమేశ్వరుడు. ఉమా వారమే సోమవారం అయిందని చెప్పని, ఉమాదేవితో కలిసి ఈశ్వరుడు ఉండేటువంటి వారం గనక దీనికి సోమవారం అనేటువంటి పేరు వచ్చింది. శివశక్త్యాయుక్తో యది భవతి శక్త ప్రభవితం అని సౌందర్యంలో చెప్పబడినట్లుగా పరమేశ్వరుడు అమ్మవారితో కలిస్తేనే వరప్రదాతట, లేకుంటే కాదు. అందుకనే శివానుగ్రహం విశేషంగా అందించేటువంటి వారం ఈ కారణం చేతనే సోమవారం అయింది అని చెప్పని ఒక మాటగా చెప్తూ ఉంటారు. అటువంటి శివానుగ్రహాన్ని అందుకోవడానికి గాను ఉపకరించేటువంటి ఈ సోమవారం నాడు పారాయణ చేయదగినటువంటి శివస్తోత్రాలలో తలమానికమైనటువంటిది లింగాష్టకం. బ్రహ్మ విష్ణువులు ఇరువురు కూడా తగాదాలు ఆడుకుంటున్న సమయంలో నేను దేవునని వాదించుకున్న సమయంలో వారిలో ఉండేటువంటి అహంకారాన్ని తీసివేయడానికి గాను రూపి అయినటువంటి పరమేశ్వరుడు లింగాకారంగా ఉద్భవించాడు అని శివపురాణం మనకి తెలియజేస్తుంది. అటువంటి ఆ లింగాకారాన్ని స్తోత్రం చేసేటువంటి స్తోత్రమే లింగాష్టకం. ఈ లింగాష్టకాన్ని ప్రతిరోజు కూడా ఎవరైతే శివ సన్నిధానంలో పారాయణ చేస్తారో వారందరికీ కూడా మోక్షం కలుగుతుంది అని చెప్పని ఈ స్తోత్రానికి చివరిలో ఫలశ్రుతిగా తెలియజేశారు. లింగాష్టకమిదం ఎప్పటే శివసన్నిధౌ శివలోకమవాప్నోతి సేవైన సహమోదతే అంటూ ఈ లింగాష్టకాన్ని నిత్యం పారాయణ చేసేటువంటి వారు అంత్యముందు కైలాసానికి వెళ్ళి పరమేశ్వరుడితో కలిసి ఆనందంగా జీవనాన్ని సాగించగలుగుతారు అని చెప్పని ఫలశ్రుతిగా తెలియజేశారు. అంతటి అమోఘమైనటువంటి ఆ లింగాష్టకాన్ని శ్రవణం చేద్దాం, ధన్యులమవుదాం. ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गं कामदहन करुणाकरलिङ्गम् रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहार सुशोभितलिङ्गम् सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्प सदार्चितलिङ्गम्
परमपरं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाष्टकमिदं पुण्यं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते।